반복적으로 나오는 재채기 콧물로 곤란해지는 날이 많아지는 봄이 훌쩍 다가왔네요. 재채기와 콧물은 감기나 스트레스, 먼지와 같은 오염원에 의해서도 나타나지만 반복되어 발생될 때에는 알레르기 비염에 대한 검사와 치료가 필요할 수 있다는 사실 혹시 아시나요? 오늘은 재채기 콧물의 원인 중 하나인 알레르기 비염 관련 내용을 자세히 알아볼게요. 알레르기 비염이란 알레르겐에 대한 면역 반응에 의한 비강염증 상태를 말하며 재채기, 콧물 이외에도 코막힘과 가려움증 등 다양한 증상을 유발해 일상에 굉장히 큰 불편감을 만드는데요. 특히 아이들은 물론 성인에 이르기까지 계속되는 재채기 콧물 등의 증상은 두통, 지끈거림, 집중력 저하 등을 유발하기에 분명히 원인을 알고 전문적으로 치료해야 합니다. 알레르기 비염은 증상의 빈도와 심각도, 가족력과 환경적 요인 등 다양한 내용을 파악함과 동시에 알레르기 비염에 대한 다양한 검사를 통해 진단을 받게 되는데요. 진단 후 치료에 대해서는 재채기 콧물 완화를 위한 항히스타민제 등 약물 처방과 함께 비강 스테로이드제의 활용, 개인 면역 증진 등을 시도합니다. 또한 생활 습관에 있어 알레르기를 유발하는 물질을 최대한 피하고 외출 시에는 마스크를 착용하며 적절한 환기를 통해 공기의 질을 관리해야 합니다. 이외에도 운동, 스트레스 관리는 물론 항염식품 섭취를 추천할 수 있습니다. 또한 자연요법, 대체의학에 대해 알레르기 비염 증상이 심각하여 불편한 경우 다방면으로 고려해 볼 수 있는데요. 적절한 비강 세척과 아로마 테라피, 한방 치료 등이 제한됩니다. 또한 계절이 바뀔 때마다 일어나는 경우 패턴을 파악하여 방지하고 개인 위생, 면역 관리에 조금 더 신경 쓰시는 것이 좋습니다. 특히 꽃가루, 먼지가 많을 때에는 외출을 삼가는 것도 도움이 됩니다. 이외에 새로운 치료법과 맞춤형 의학에 대한 다양한 발전적 정보가 업데이트되고 있으니 비염 증상으로 괴롭고 힘들더라도 포기하지 않는 마음이 중요할 것 같은데요. 특히 반복적으로 나타나는 재채기, 콧물로 인후통, 두통이 있을 때에는 흡연, 음주, 카페인 섭취는 피하고 제철 과일과 물, 보리차, 비타민C가 많은 유자차, 대추차, 레몬차 등으로 호흡기의 건강성을 높여주실 것을 권장드립니다. 이상 봄철 재채기 콧물을 유발하는 원인, 알레르기 비염에 대해 알려드렸습니다.